สวัสดีครับท่านผู้ชม พบพ้อกันคือเก่าทางช่องผู้ใหญ่ขายเหรียญ คลิปวิดีโอนี้ก็สิมารีวิวขายเหรียญ เป็นเหรียญ 1 บาท เหรียญ 10 บาท เหรียญ 1 บาท เป็นเหรียญแบบใดนะครับ มาเบิ่งกัน เหรียญ 1 บาท สองเหรียญ เหรียญหนึ่งปั๊มผิดพลาดแบบนี้ อีกเหรียญหนึ่งปั๊มบ่ติด เกิดขึ้นจากการผลิต เกิดขึ้นจากการผลิตทั้งสองเหรียญนี่แหละนะครับ เป็นการปั๊มผิดพลาดหรือว่าผลิตผิดพลาด ทั้งสองเหรียญก็เลยมีราคาในหมู่สะสมผู้ที่ชอบนะครับ แบบนี้นะครับ หลักร้อย ทั้งสองเหรียญนี่ก็หลักร้อย สนใจก็ลองติดต่อมา พูดคุยกันเบิ่งเรื่องของราคา เรื่องของการซื้อขาย เดี๋ยวสิให้ช่องทางการติดต่อท้ายคลิปนะครับ ในส่วนของเหรียญ 10 บาท เหรียญนี่เป็นเหรียญที่เขานิยมสูงที่สุดในวงการเหรียญ ด้านหน้าสิมีรูปสองพระองค์ รัชกาลที่ 5 กับรัชกาลที่ 9 ด้านหลังก็สิเป็นรูปพญาครุฑ ก็ลองติดต่อเข้ามา ถ้าสนใจ เหรียญนี่ก็สิเป็นเหรียญเนื้อเกิน เหรียญเนื้อเกินหรือว่าเหรียญมีเรือ แต่ตัวนี้เนื้อเกิน ถ้ามีเรือสิอยู่ข้างล่าง อันนี้เหรียญเนื้อเกิน ทางช่องของเราขายเป็นประจำเหรียญละ 50 บาท เหรียญ พ.ศ. ผลิตน้อย ปี พ.ศ. 2544 เหรียญละ 50 บาทคือกัน เป็นเหรียญรุ่นเก่า เหรียญอีกเหรียญหนึ่ง ปี พ.ศ. 2543 ผ่านการใช้นะครับ 44 43 ผ่านการใช้ ทางช่องของเราขายอยู่เหรียญละ 50 บาทนะครับ เหรียญละ 50 บาท อยากได้หลายๆ เหรียญก็ติดต่อล่วงหน้ามาก่อน ทางช่องก็สิได้รวบรวมให้ได้ครบจำนวนที่ต้องการ แล้วก็ค่อยโอน ค่อยส่งนะครับ ปี 42 ตัวนี้ก็จำนวนการผลิตน้อยกว่า แต่ราคาเดียว ราคาเดียวกัน เหรียญละ 50 บาทนะครับ เหรียญละ 50 บาท แต่ก็บ่ได้ขายเป็นเหรียญนะครับ รุ่นใหม่พระเศียรใหญ่ ปี พ.ศ. 2553 เหรียญนี้ก็จำนวนการผลิตก็อยู่ประมาณ 3 ล้านเหรียญ ขอแบ่งปันมา ก็ยินดีแบ่งปันให้ ในราคาเหรียญละ 50 บาท เอาจักเหรียญ ต้องการจักเหรียญก็ระบุให้ชัดเจน ติดต่อไว้ ติดต่อล่วงหน้า เพื่อกว่าสิได้รวบรวมได้ บางเทื่อก็เป็นเดือนนะครับ เป็นเดือนหรือ 2 เดือน 3 เดือนก็ เพราะว่าเหรียญทั้งเบิดนี่เป็นปี พ.ศ. ผลิตน้อย มันหายาก นักสะสมก็ซื้อเข้าขายออก ซื้อเก็บก็หลายคน หลายท่าน จั่งใดก็ติดต่อเข้ามาทางไลน์ เฮาซื้อขายกันทางไลน์ เบอร์ไลน์ก็ 096 124 6616 เข้าไลน์เพิ่มเพื่อน ติดต่อสอบถามพูดคุยเกี่ยวกับการซื้อขายนะครับ ตกลงกันได้ก็ได้ซื้อขายกัน ตกลงกันบ่ได้ บ่ได้ซื้อขายก็บ่ซีเรียสนะครับ เพราะว่าการซื้อ คนบ่ชอบก็ซื้อบ่ได้ สำหรับเหรียญ คนบ่เก็บสะสมก็ซื้อบ่ได้ การขาย บ่มีคนซื้อก็บ่ได้ขาย ดังนั้น ก็มารีวิวให้ท่านผู้ชมได้เบิ่งได้ชมกันนะครับ อย่าลืมนะครับ ถ้าต้องการติดต่อล่วงหน้าเข้ามา ทักมาทางไลน์ พูดคุยกันทางไลน์ 096 124 6616 สำหรับคลิปวิดีโอนี้ก็ขอลาท่านผู้ชมไปเพียงเท่านี้ สวัสดีครับ